তুমি ভালা আছো নি? জি। শফিক। জি? আমরার এলাকার রাজু, হাবিব, নিজাম আইতো পারে। তুমি অফিসো থাকিও। আর আমার কথা জিগাইলে কইও, আমি অফিসো নাই। বুঝছো নি? জি আচ্ছা, কইমু নে। আচ্ছা স্যার, হাবিব, রাজু, এরা তো আপনার নির্বাচনর সময় ক্যাম্পাস করছে। আপনার লাগি অনেক খাটাখাটি করছে। এখন তারারে আপনে সময় দেইন না কেনে? ও, ইতা সবদিন আছিল টেকা খাইয়া। অখন তো আমি নির্বাচিত অইগেছি। অখন কিতা কও চাইন শফিক, আমি ইতারে টেকা দিতাম নি, আর ইতার কথা হুনতাম নি? শফিক, আরো কিতা কয় জানো নি? আমি বুলে লেখাপড়া জানি না, আর আমি যেতা পড়ি, ওতা বুলে বানান করিয়া পড়ি। তুমি কও চাইন শফিক, আমি বানান করিয়া পড়লে তারার অসুবিধাটা কিতা? তো তুমি কইও, আমি অফিসো নাই, আমি অনে মোবাইল ফোনটা বন্ধ করি দিলাম। জি স্যার, আপনে কুনু চিন্তাও করবা না। স্যার, আমি অখন উঠি। ঠিক আছে। কাউন্সিলর সাব, ও কাউন্সিলর সাব। শফিক, জি। দেখো চাইন কে? জি, স্যার, আমি যাই মুখী স্যার। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। লাল মিয়া নি বা? জি। ও। কিতা সমস্যা তোমার, কও চাইন? আমার ভোটার লিস্টর মাঝে দিতো আছিল লাল মিয়া, দিলাইছে কাল মিয়া। ইটা কুনু ব্যাপার নায় রে বা। নির্বাচন কমিশনার বরাবরে একটা দরখাস্ত দিবায়, লেখবায়, দয়া করিয়া আমার কার্ডটারে লাল করিয়া দিবা। তারপরে দেখবায় সব ঠিক অইগেছে গি। লাল মিয়া, অউ নেও কার্ড। জি আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হেই, তুমার ই খেলা বন্ধ করবায় নি? ওটা তো। ই ফাওনা যাবে না, ফাওনা চানি বন্ধ। এই, ফুলমালা কই? ফুলমালা আতো লও। কাউন্সিলর সাব যে কুনু সময় আইবা। আর কাউন্সিলর সাব আইলে কেউ মাতিও না। যেতা কওয়ার আমি কইমু। কেনে? আমি মাততাম না কেনে? তুমি মাততায় নায়, তুমার মাত উগ্র। ওই, তার মাত উগ্র নানি? ওই, একটু উগ্র। আর আপনার মাত যে মিঠা, একবারে চিনির লাগান মিঠা। হাত লামা, চুপ থাকো। ও তো কাউন্সিলর সাব। কিতা বা, স্যার আইতে দেরি অইবো নি? দিরং কিতা? দিরং মানে লেট, মানে ডিলে। আপনার মা চাক্কু দেখেন কিতা? যাও, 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 তুমার কাউন্সিলরে গিয়া কইবা লাগে। বইতে বইতে পাও জিনজিনি করে। এর মাঝে পাও লড়াই পারছে না। চুপ থাকো। যা, যা। কাউন্সিলর সাবরে পাঠাও, তুমার সার সুন্দর আছে। কিতা চা দিল? সুরমা নদীর পানির লাখান ঠান্ডা। ইটা দি তো আত মুখ ধোয়া যাইব। কিতা যন্ত্রণার মাঝে পড়লাম। আত মুখ ধোয়া গেলে আত মুখ ধো, পারলে গোসল করো। দূর হ। এক কাপ চা দি কিতা গোসল করা যায়নি? মুখও ধুইলাই। শান্তি লাগে রে বো। আচ্ছা, আচ্ছা, আচ্ছা। এই, কিতা ব্যাপার? তোমরা বও চাইন, বও, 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 বও। স্যার, সুসংবাদ। আমরা সুন্দরপুর গ্রাম থাকি আইছি আপনার কাছে। আমরার গ্রামর মাইনষে ঠিক করছে, আপনারে একটা পদক দিতো। গ্রাম থাকি পদক? ইতা আবার কিতা? ইতা পদকর দরকার আছে নি? আমি তো পদক বাজার তনে কিনিয়া লইয়া আই। স্যার, গ্রামর মাইনষে খুব আশা করছে স্যার, পদকটা আপনারে দিতাম। স্যার, ও স্যার, রাজি অইযাউক্কা। আমরা অনেক দূর থাকি কষ্ট করি আইছি, আমরারে কুনু টেকা দেওয়া লাগতো নায়। আমরা ও পদকটা আপনারে মাগনা দিমু নে। পদক কুন বালা দিবায়? ও তো স্যার, সারাদিন গান বাজনা অইব, আর সন্ধ্যার সময় পদক বিতরণ। স্যার, আপনার নিজ দায়িত্বে সুন্দরপুর গ্রামর ঘাটো যাইবা গি। তারপরে আমরা জাহাজ লইয়া আইমু, টাইটানিক জাহাজ। টাইটানিক জাহাজো করি আপনারে লইয়া যাওয়া অইবো। আস্তা দিন গান বাজনা, সন্ধ্যার সময় পদক বিতরণী। আমি রাজি, তোমরা যাও। আর একটা কথা হুনো, পদকটা সুন্দর এবং দামি অওয়া লাগবো। স্যার, রাজি? চলো আমরা গান গাই। আমরা ভাগ্য গুণে পেলাম গো প্রধান অতিথি, আমরা কপাল গুণে পেলাম গো প্রধান অতিথি, আমরা ভাগ্য গুণে পেলাম গো প্রধান অতিথি, আমরা কপাল গুণে পেলাম গো প্রধান অতিথি। ওবা রাজু ভাই। কিতা বা? কমিশনার অফিসো নু একবার যাওয়া লাগবো। কিতার লাগি বা? আমরার ডেইনর ডুইনর যে অবস্থা রে বা ভাই, মেঘ দিলে আটাও যায় না, আরো মেঘ বাদলির দিন। ইটা তো বা কমিশনারে ফাঁস করলে শেষ পাওয়া যায় না, আর ফাঁস না করলে তো দুয়ারে দুয়ারে। অয়। এখন তো মোবাইলও বেটার পাওয়া যায় না, বিজি থাকে। তবু তো যাওয়া লাগবো একবার, এখন কিতা করবায়, তান গেছে যাই। তো দেখি তারা সাইফুল, ওরা সাইফুল। ও, ডাক দিলাম, কমিশনার অফিসো যাওয়া লাগবো। কিতার লাগি বা? অউ যেন ডেইনর ই যে ময়লা আবর্জনা আর এলাকার ব্যাপারে। কমিশনার সাবরে তো গেলে মিলে না বা। চলো, অখন যাইগি। চলো কা। চলো, চলো। কোন শফিক ভাই? ও শফিক ভাই, ওই আও। কিন্তু কমিশনার মানুষ। ওই আও। আমরা নু যাইতাম আছলাম কমিশনার অফিসো অখন। অখন গিয়া তো তানরে পাইতা না। তাইন তো বাসাত না। আপনারা কালকে যাউক্কা। কিতা বা? কালকে সকালে যাই না কিতা আমরা? না, সকালে গেলে পাইতা না। আপনারা 2টার দিকে যাইন যাই। আচ্ছা, আচ্ছা, আমরা 2টার সময় যাইমু নে। আর তানরে কইও আমরা আইছলাম যে পাড়া অকল। আচ্ছা, তানরে কইও। আচ্ছা, কইমু নে। ওকে। যাই দি। আচ্ছা, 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 ওকে। তা কইলাম তো। ওগু কিতা বেটা? এটা কলা। কলা? বিরাট কলা। আমরা লন্ডন তো আরো বড় বড় কলা অয়। ইটা কিতা? এটা মালটা। মালটা? কত ছোট মালটা। আমরা লন্ডন তো আরো বড় বড় মালটা অয়। ইটা কিতা? পেঁপে ভাই। ধুর বেটা, পেঁপে, কত ছোট পেঁপে। আমরা লন্ডন আরো বড় বড় পেঁপে অয়। ইটা কিতা? আঙ্গুর। আঙ্গুর। এটা আরো বড় অয়। পাকছে না তো, পাকলে আরো বড়, দুজনে বুঝাবো না লাগে। ধুর বেটা, কিতা অইছে? ই দোকান থাকি আর কুনটা নিতাম নায়। চল বেটা, চল, যাইগি, ধুর বেটা। শামসু ভাই, সুন্দর করি কাটউক্কা। স্যার, নিজামে ফোন দিছে স্যার। ওই, কইস, আমি গাঁওত গেছি পদক আনাত। আচ্ছা। হ্যালো। জি অয়, জি অয়। না, আইলে তো স্যাররে পাইতা নায়। স্যার তো গাঁওত গেছইন গি পদক আনাত। জি অয়। জি অয়, জি অয়, কইমু, জি অয়। আচ্ছা। ও স্যার। হ্যাঁ? ইলাখান আর কতদিন চলতো স্যার? মানুষরে সময় দেইন না, ওয়ার্ডো কাম করাইন না, কিচ্ছু করইন না, ইলাখান চললে অইবো নি কউক্কা চাইন? ওই, লাম্বা লেকচার তোর বন্ধ কর। আমি কেমনে ইলেকশনো পাস করি ইখান জানোস না নি? আমি তো টেকা দিয়া কিনি লাইবে। ইখান তো আপনার পুরানা অভ্যাস। হয়, ইখান বুঝছস, স্যার বেশি মাতস না নি। অনে, পত্রিকা পড়ি আমারে হুনা। ভাই, সুন্দরপুর গ্রামো যাওয়ার ঘাট কিতা অকটা নি? আরে, লন্ডনি ভাইসাব যে, আপনে ইনো কিতার লাগি? কই যাইতা? সুন্দরপুর গ্রামো যাইতাম। গ্রামো কিতা কুনু গানর অনুষ্ঠান নি? ও সুন্দরপুর গ্রামর ফুয়াইন্তে, তারা আমারে পদক দিতো। আমি না করছি। পয়লা রাজি উজি অইছলাম না, এরপরে আইয়া আতে পাওয়ে ধরলো, তা ধরিয়া রাজি করাইলিল। অউ যাইরাম পদক আনাত। তে আপনে কিতার লাগি যাইরা? কুনু বিচার উচার নি? আপনার নয়াত কেউ আইছে না নি? আইবো। তারা টাইটানিক জাহাজ লইয়া আর। স্যার, স্যার, আসসালামু আলাইকুম। স্যার, আসসালামু আলাইকুম, স্যার। যাইতাম গি, স্যার। স্যার, চলুক্কা, স্যার। স্যার, নৌকা রেডি, স্যার। ওবা, রাজু ভাই। কিতা বা? কমিশনার এটা ফোন দেবো। উবা রাখো, কিতা? মোবাইল তো বন্ধ থাকে। উবা, উবা, উবা। বন্ধ কর। ও, শফিক মিয়ার নম্বর আছে না? ওই, শফিক মিয়ার এটা ফোন। হ্যালো, শফিক ভাই নি বা? কই বা? ও কাইলকে কইছলাম বা তুমার কমিশনারর বাসাত যাওয়ার লাগি, কইছলায় নি? তা কিতা লাগাইলায় বা? রাইত গেলেও তানরে পাওয়া যায় না, সকালে তখন ঘুমো, ফোন করলে ফোন বন্ধ। এখন কিতা করা যায় কও চাই? এখন কই তান? গাঁওত গেছইন নি? গাঁওত কিতা যায় বা? ও, পদক বিতরণীত নি? তে কুন সময় আইলে পাইমু তে? অখান তো আমরা একবার পাইতাম অইবো না নি তানরে? আচ্ছা, তে তুমি অখান কইও তানরে বুঝাইয়া। আচ্ছা, আচ্ছা, ওকে। আচ্ছা, বা, কিতা আছে? কুন গাঁওত বুলে গেছইন গি তাইন পদক বিতরণী? আচ্ছা, আন্দু, আন্দু, চলো যাই গিয়া, আইও। আচ্ছা। স্যার, কিছু কইতা নি? তুমরার গ্রাম থাকি বুলে লন্ডনিরে পদক দেওয়া অইতো। তে যারা লন্ডনিরে টাইটানিক জাহাজো করি লইয়া গেলো, এরা কারা? স্যার, ঘটনা অইছে কিতা, আমরার গ্রামো দুইটা দল অইগেছে, এরা আমরার এন্টি পার্টি। তবে স্যার, তারারে আমরা এমন শিক্ষা দিমু, তারা জীবনে ভুলতো নায়। কিতা শিক্ষা দিবায়? ইকটা তো আপনারে কওয়া যাইতো না স্যার, কইলে ডরাই যাইবা। আইউক্কা স্যার, রওয়ানা দিলাই। তুমরার দলাদলি মারামারির মাঝে আমি নাই। আমার ওয়ার্ডো কত মারামারি কাটাকাটি অয়, আমি ইতাত থাকি না। আমি তুমার তান গ্রামো থাকমু কিলাখান কও চাইন? এক কাম করো, নৌকারে আটকাইয়া রাখি দেও, আমি যাইগি। ইকটা তো সম্ভব নায়। সম্ভব নায় কেনে? তুমি তাইন কিতা আমারে জোর করিয়া রাখি দিবায় নি? প্রয়োজন অইলে জোর করি লইয়া যাইমু। স্যার, কিচ্ছু মনো করবা না স্যার, ইকটা অইলো গিয়া আমরার মান ইজ্জতর প্রশ্ন। দরকার অইলে স্যার, আপনারে বাইন্দা লইয়া যাইমু। অউ দেখউক্কা স্যার, রশি। বদমাইশ অকল, ইডিয়ট গরু অকল। ইলান অবস্থাত যাওয়া যায় না। স্যার, আপনে যে কত ভালা অবস্থাত আছইন, আপনে নিজেও জানইন না। ইলান যাইতাম কিলাখান? স্যার, আপনে যে কত ভালা অবস্থাত আছইন, আপনে নিজেও জানইন না। রশি দিয়া বান্ধা, কইরা ভালা অবস্থাত আছি। অবশ্যই ভালা অবস্থাত আছইন। কউক্কা শুকুর আলহামদুলিল্লাহ। গরুর লাখান রশি দিয়া বান্ধিয়া লইয়া যাইরায়, আবার কইরায় কইতাম শুকুর আলহামদুলিল্লাহ। বেয়াদব অকল। জি অয়, কইবা। হউ পার্টিয়ে লন্ডনীরে টাইটানিক জাহাজো করিয়া লইয়া যার, ইখান হাছা। কিন্তু তানরে নিয়া তান আত পাও ভাঙ্গিয়া লুলা করিয়া দিবো। এর চেয়ে কিতা আপনে ভালা আছইন না নি? আপনার কিতা আত পাও ভাঙছে নি? তারা লন্ডনীরে মারিয়া আত পাও ভাঙতো কিতার লাগি? আমরারে ফাঁসাইবার লাগি। তারা লন্ডনীরে মারিয়া আত পাও ভাঙ্গিয়া আমরার উপরে দোষ দিবো। তারা গিয়া কইবো, তারার অনুষ্ঠান নষ্ট করার লাগিন আমরা তারার অতিথির আতও ভাঙ্গি লইছি। কিতা কইবে ইতা? স্যার, অউ মাটি লইয়া কইরাম, আমার কথা যদি মিছা অয়, তে আমি কুত্তা। অউ তো এটাও কুত্তা। ওই, আমরা কুত্তা অইতাম কিতার লাগি? তুমি কুত্তা একটা ঠিক আছে। স্যার, দেখানি, আমরা গুষ্টি সুদ্ধা কুত্তা বানাইলাম। এই, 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 আমার বান খুলিয়া দিলাও, আমি তুমরার লগে যাইমু। ওই, দেও, স্যার তো বিশিষ্ট মানুষ, তান বান খুলিয়া দেও। আমার রক্ত চলাচল বন্ধ অই গেছে। কিতা অইছে? ওই, ধর, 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 ধর। এই, ই কাউন্সিলরে তারা মারের কেনে? তারার অতিথিরে তারা মারে, আমরা কিতা কইতাম? আমরা তো আর আপনারে মাররাম না। আমারে মারার কথা উঠলো কিতার লাগি? অখন তো আর হিসাব করি মাইর অয় না, যে হিসাব করি মাইর অইতো। আগর দিন তো আর নাই, দিন তো পাল্টি গেছে। ওই ভাই, যাও রে। ভাই, যাও। সালাম আলাইকুম স্যার। স্যার, আমি সুন্দরবন গ্রামের ক্লাবর সাধারণ সম্পাদক। আমি একটা জিডি এন্ট্রি করতাম চাইরাম। কি জন্য জিডি করবেন বলেন? আজকের অনুষ্ঠানের পদক আমরা লন্ডন প্রবাসী বিশিষ্ট ব্যবসায়ী জনাব গিরিঙ্গি ভাইরে আমরা পদক দিতাম। হ্যাঁ, সে তো ভালো, দিবেন, পদক দিবেন। কিন্তু স্যার, আমরার গ্রামো তো একটা এন্ট্রি পার্টি অই গেছে। এন্ট্রি পার্টি মানে? আমরার গ্রামো ভুয়া একটা ক্লাব অই গেছে। তারা চাইরো আমরার অনুষ্ঠান ভন্ডুল কইরা আমরার প্রধান অতিথির আত পাও ভাঙ্গিয়া তারা আমরার উপর দোষ দিত। অনুমান করে এরকম অভিযোগ তো ঠিক না। না অইলে তো বালা, তারপর আপনে একটা এন্ট্রি করি লউক্কা স্যার। আচ্ছা, ঠিক আছে, অফিসে আসেন। লন্ডনী সাব, আপনার কিছু লাগবো নি? না, আর কুনতা লাগতো নায়। বড় গরম লাগের। অউ কোটটা একটু তোর অইবো। বও, তুমি যে আমার অত খেয়াল কররায়, আমি মনে মনে চিন্তা করছি তুমারে লন্ডন লইয়া যাইমু। লন্ডন গিয়া আমি কিতা করতাম? অউ কিতা কও? লন্ডন অত সুন্দর জাগা, তুমি যুদি যাও, তে আর কুনুদিন আইতা চাইতায় না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জনাব, আমার নাম মোহাম্মদ জসিমউদ্দিন। আমি সুন্দরপুর হাই স্কুলর হেডমাস্টার। আপনার লগে একটা ছবি উঠাইতাম পারি নি? জি, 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 বউক্কা, বউক্কা, বউক্কা। রিনা বেগম, মোবাইলটা নেও চাই, সুন্দর করি একটা ছবি তুলো। আপনার আতখান আমারে অখনো দিবা নি? সুন্দর তুলছি। জনাব, আপনার মাত আমি বউত হুনছি। আপনে বুলে টেকার জোরে দুই দুইবার নির্বাচিত অইছইন। অইলে হুনলাম আপনার ওয়ার্ডো আপনে কুনু কাম কাজও করাইছইন না। আপনে বুলে আস্তা রাইত চক্কর দেইন আর দিনো 12টা 1টা পর্যন্ত ঘুমাইন। বেয়াদবি মাফ করবা জনাব, অখনো সময় আছে, খাইছলতটা বদলাউক্কা আর ওয়ার্ডর মাইনষর ভালাইটা করউক্কা জনাব। তুমরা আমার বান খুলবায় না আমার অলাখানো থাকা লাগবো? স্যার, অবশ্যই খুলিয়া দিমু। আপনে একজন কাউন্সিলর মানুষ, আপনারে বান্ধিয়া রাখলে জাতির অপমান অইবো। জাতির বিরাট অপমান, জাতি একবারে উঠি যাইবো। স্যার, আমরা একটা বিরাট ঝামেলার মাঝে আছি। একটু আগে খবর পাইছি, আমরার এন্টি পার্টিয়ে থানাত জিডি ধরাইছে। স্যার, জিডি মিডি আমরাও করমু। তার বাদে কিতা আমারে মারিয়া, আত পাও ভাঙ্গিয়া, হউ পার্টির উপরে দোষ দিবায়, নায় নি? জি অয় স্যার, কাটা দিয়া কাটা তুলমু। আত পাও কুনবালা ভাঙবায়? অটা লইয়া তর্ক কররাম। অনুষ্ঠানর আগে ভাঙতাম না পরে ভাঙতাম? স্যার, আপনে কউক্কা, কুন সময় ভাঙলে ভালা অয়? ই কিতা কও? আমার আত পাও কুন বেলা ভাঙতায়, ইখান আমি কইতাম? জি অয়, আপনে কউক্কা, আপনে তো আবার বুদ্ধিমান মানুষ। আমার বয়স 47 বছর। দুই দুইবার আমি নির্বাচন করছি। আমি জিন্দেগিত বউত দুই নম্বরি কাম করছি, কিন্তু ইলাখান বিপদো আমি আমার জিন্দেগিত পড়ছি। স্যার, আমিও আপনার লাখান একটা বড় বিপদো পড়ছি। গেছি বিয়া করাত, হউ দুইজন আমার লগে আছিল, পরে কাবিন লইয়া লাগলো এক বেড়া। শেষমেশ ঠিক করলাম, ধুর, ই বান্দিরে বিয়াও করতাম নায়। পরে তারা করলো কিতা, আমরা তিনোজনরে এক ঘরো নিয়া বানলো, বান্ধিয়া ঠিক করলো জামাইর আত পাও তারা বাইরিয়া ভাঙ্গিলিতো। তুমার বিয়ার মাত হুনতে আমার ভালা লাগে না। স্যার, হুনউক্কা, শেষর দিকে মজা আছে। শেষমেশ রাইত 3টার সময় ঠিক করলাম, কাবিন কুনু ব্যাপার নায়, বিয়া করমু। পরে 1 কোটি 1 টেকা দিয়া বিয়া করলাম। হুনো স্যার, আমার বউ আর, আও বউ, আও। বউ, তুমি তো ইউনিয়ন নির্বাচনে দাঁড়াইতায়, স্যারর দোয়া লও। ই কিতা? স্যার বান্ধা কেনে? বউ, তুমি ইটা বুঝতায় নায়। আমি স্যারর লগে একটা ছবি উঠতাম আছলাম। ছবি উঠাইতায়? ছবি উঠাও। স্যার তো আমরার নিজর মানুষ। স্যার, আমি নির্বাচনো দাঁড়াইরাম। মানুষরে কিলান বুঝ দেওয়া লাগবো, অকটা তো একটু হিকাইয়া দিন না, স্যার। আরে বউ, কিচ্ছু বুঝে না। স্যারে কিতা মানুষরে বুঝিয়া পাশ করইন নি? স্যারে তো খালি টেকা দিয়া পাশ করইন। আচ্ছা, ঠিক আছে, যাও, তুমি স্যারর লাগি চা নাস্তা লইয়া যাও। যাইরাম। স্যার, আপনারে একটা প্রশ্ন করি। প্রশ্ন করতায় নি? করো। স্যার তো আমরার নিজর মানুষ, একটা নায়, 10টা করো। স্যার, কউক্কা চাইন, গরুয়ে আমরারে দুধ দেয়, অউ গরুর দুধ দিয়া আমরা চা বানাই। কিন্তু গরুরে আমরা চা দেই না কেনে? ই কিতা? স্যারর দেখি বুদ্ধি নাই। স্যারে ভোটো পাস করইন কিলা? ইটা তো স্যারর লাগি কুনু ব্যাপারও নায়। স্যারর অইলো গিয়া নোট নেও, ভোট দেও। ও। কাউন্সিলর সাব, হা করউক্কা। ই কিতা? Councillor sub, drawing রুমর ফার্নিচার দেখি সব নষ্ট। ফার্নিচার নষ্ট করলা কিলা? কাউন্সিলরে কুনু জবাব দিরা না। আমার মনো অয় তাইন ওয়ার্ডর মানষর লগে দুই নম্বরি করছইন। অতার লাগি তান ফার্নিচারগুলা নষ্ট করি দিছে। দূর বেটা, কাউন্সিলর সাব খুব চালাক মানুষ। তানরে কেউ মারতো পারতো না। তাইন কলার মাঝে কামড় মারিয়া ফার্নিচার নষ্ট করি দিছইন। ঠিক না নি, কাউন্সিলর সাব? তুমি থানাত যাও, থানাত গিয়া একটা জিডি করাও। তে তুই খাবাইয়া? মোবাইল দিলাম। স্যার, একটা বড় বিপদো পড়ি আপনার কাছে আইছি স্যার। আপনে ছাড়া আর কুনু উপায় নাই স্যার। আরে নাকে কান্না বন্ধ করেন, আপনার সমস্যা কি সেটা বলেন। আমরা পদক দিতাম 37 নম্বর ওয়ার্ড কাউন্সিলররে, তাইন আমরার মাঝে আইছইনও। কিন্তু স্যার, খবর পাইলাম তার হাড্ডি গুড্ডি ভেঙে গুঁড়া করে দিবে। তাইলে তো স্যার, আপনে সব তো জানইন, গিরিমিরি যেতা করার করউক্কা স্যার, পুলিশ পাঠাইবার কুনু দরকার নাই। কেন, পুলিশ পাঠাবো না কেন? আগে ভাগে গিয়া লাভ কিতা স্যার? তারা যদি দুর্ঘটনা ঘটায়, তে আমি মোবাইল করি দিমু, আপনে পুলিশ পাঠাই দিবেন। সালাম আলাইকুম স্যার। ওয়ালাইকুম সালাম। এই, তুমরা বুলে কারে দাওয়াত দি আনছো? জি অয় স্যার, 37 নম্বর ওয়ার্ড কাউন্সিলর ফখরুদ্দিন সাবরে আমরা আনছি স্যার। 37 নম্বর ওয়ার্ড? এই 37 নম্বর ওয়ার্ডর কাউন্সিলর দুইজন না কিতা বে? তারাও তো একজনরে দাওয়াত দি আনছে। স্যার, তারারটা নকল স্যার, আমরারটা আসল। হাছা নি? তে তো তান লগে দেখা করাটা দরকার। একজন কাউন্সিলর গাঁওত আইছইন, তান লগে দেখা করাটা খুব জরুরি। না কিতা কস? জি, জি, জি। এতে চল। 2টা মিনিট স্যার, একটু ঝামেলা আছে, যাইরাম আর আইরাম। আসসালামু আলাইকুম স্যার। কিতা অইছে? 2 মিনিট বাজতে 15 সেকেন্ড বাকি আছে। ওই, এরশাদ আইয়া বে, কাউন্সিলররে লইয়া জলদি রুমো আয়। এরশাদ আইয়া। যদি খালি উল্টা পাল্টা কুনু মাতইন কুনতা, তে আপনার বড় ফালাইমু। ওই, হাছাউ বড় ফালাই দিবে নি বে? দুইবার জেল খাটছি। হ্যাঁ? দরকার অইলে আরেকবার। হে চাক্কু মারিয়া দুইবার হাজতো গেছে। ইটা হাছা নি? ওই। আসসালামু আলাইকুম। তে জনাব, আপনেও কাউন্সিলর? আমি কুন্তা জানি না। জানইন না মানে? কথাখান আমি ঠিক বুঝতাম পারলাম না জনাব। স্যার তো জার্নি করি আইছইন, টায়ার্ড, অতার লাগি তাইন অলা মাতরা। আচ্ছা, ও বেটা, কাউন্সিলর সাবর লগে আমার একটা ফটো উঠাও চাই। জি, জি। কাউন্সিলর সাব, আপনে আমার কান্দো আতখান দিবা নি? জনাব, ই অবস্থার মাঝে আপনার কান্দো আত দেওয়ার কুনু সুযোগ আমার নাই। তে জনাব, আমিও আপনার কান্দো আতখান রাখি জনাব। যেটা ইচ্ছা অতাউ করউক্কা। উঠাও বেটা। আরোকটা উঠা, মিস অইতো পারে। কাউন্সিলর সাব, একটু আসউক্কা জনাব, একটু আসউক্কা, একটু দেখি, দেখি, ছবি কিলাখান উঠছে। ওটা ছবি তো সুন্দর উঠছে। অইলে জনাব, আপনার মুখো তো হাসি নাই জনাব। ইস। ও আচ্ছা, আপনার দাঁত ভাঙ্গা, ইটা কুনু সমস্যা নায়। ফুকে খাইয়া আমারও দাঁতর অবস্থা খুব খারাপ। একটা দাঁতর মাঝে ফুকে বেশি সাতার। সকাল বিকাল তারে চকলেট আর বিস্কুট দেওয়া লাগে। হুনছি জনাব, আপনে আপনার আস্তা ওয়ার্ডও খাইলিরা। আপনে তো ফুকর তনে বাদ জনাব। ওই, তুমি তো এনে এখন লইয়া যাও। আইবা স্যার, আইবা। তে আই জনাব। আসসালামু আলাইকুম। হিনা, তুমার উপরে আমি খুব খুশি। কুনতা বুঝলাম না। হেডমাস্টারও মনো করছইন আমি কাউন্সিলর। অউ 2 নম্বর কাউন্সিলর, ইগু মনো অয় টেকা দিয়া খালি পাস করিলায়। হে এলাকাত কুনু কাম কাজ করে না। আপনারে মারবো। কে, অউ 2 নম্বর কাউন্সিলর? মাইরা তো ভাঙ্গিলাইবো। আমি কিতা তারে ডরাই নি? লন্ডনি কই? এই চলো, লন্ডন লেট্রিনো। ও লন্ডনি যাও। লন্ডনি যাও। তাড়াতাড়ি বাড়ি যাও, লন্ডনি যাও। লন্ডনি যাও। ও মাই গড! এই চল, অন্য জায়গা দেখি। এই, তুমরারে অতিথি বুলে বাকছে। এক কাজ করো, একটা কলা গাছ কাটো, কলা গাছরে বদক দিলাও। ফাইজলামি কররায় নি? বউত ফাইজলামি করছো। এগু কিতা চিনো নি? এই চল। পিস্তল পাইলো কই? ইটা তো বুঝলাম না, চিন্তার বিষয়। মনে কয় খেলনার পিস্তল। খেলনার পিস্তল লইয়া তো ঘুরার মানুষ হে নায়। তুমি এক কাজ করো, অখানো থাকো, ঘটনা বুঝো, আমি আইয়ার। ও বা, ও ভাই, তুমি আমারে চিনো নি বা? জি না। আমি অউ লন্ডন থাকি আইছি রে বা। আমার একটা বুরকা ধরো বা, আমি তুমারে 1000টা টেকা দিরাম। অউ নু, অউ নু। টেকা ধরো বা এটা। বুঝছি। ও আরো 1000 নও। ধরো, আমার একটা বুরকা ধরো বা। আরো বা। এই বেটা, এই, তোর ঘরো কিতা বেটা, কুনু মা বইন নাই নি বে? আইয়ুক্কা। কই যাইতাম? পদক নিতা নায় নি? পদক আপনারে আজকে গুল্লিয়া খাওয়াইমু, আউক্কা। বাবা, তুমার নাম কিতা? আমার নাম আলম, বাবার নাম নুরুল ইসলাম। তুমি তুমি যে একটা অন্যায় কাম করছো, ইটা কিতা তুমি জানো নি? তুমি একটা মানষরে বুরকা দিছো নি? জি, দিছি। তুমার কারণে একজন লন্ডনি মানুষ বুরকা ফিন্দা ভাগি গেছে। যাও, তারে খুঁজিয়া আনো গি। আমি কই থাকি খুঁজিয়া আনতাম? তুমি কই থাকি খুঁজিয়া আনতায় আমি জানি নি? যাও, আধা ঘন্টা সময় দিলাম, তারে খুঁজিয়া আনো গি। আর যদি না আনো, তাইলে দেখরায় তো, গুল্লি করমু। যাও। ও বাবা, বুরকা কত বেচছো? বুরকা 2000 টেকা বেচছি। দেখরায় নি, 200 টেকার বুরকা 2000 টেকা বেচছো। একজন লন্ডনিরে তুমি ঠগাইছো। 200 টেকা রাখিয়া বাকি 1800 টেকা লন্ডনিরে দেওগি। যাও, 10 মিনিটর সময় দিলাম। যাও। পদক হুনিয়া মাথা ঠিক থাকে না। দৌড় দিয়া গিয়া টাইটানিক জাহাজো উঠলা। আমার কথা একবারও ইয়াদ করলা না লন্ডনি সাব। অনে পদক গিলিয়া খাউক্কা। আপনে ইলা মাতরা কেনে? আমার কিতা জাহাজ নি? তারা লইয়া আইছে, আমি উঠিয়া তারার লগে গেছি। ইটা কিতা আমার দোষ নি? তে ইখানো বুরকা ফিন্দিয়া বই রইছইন কেনে? যাউক্কা, টাইটানিক জাহাজো গিয়া উঠিয়া বই থাউক্কা। আপনার সমস্যা কোন জায়গায়? আপনে তো আইছইন পদক নিতা। ও, আপনে তো পদক কিনিলাইন। তে মাগনা পদক নেওয়াত কিতার লাগি আইছইন? লন্ডনর গফ করউক্কা। লন্ডনর গফ কিতা করতাম? হুনছি লন্ডনর গফ আপনে খুব সুন্দর করি করইন। লন্ডনর কচু গাছ খুব সুন্দর, ইনো নাইল্লা খেত আছে। আরো হুনছি আপনার উঠানো মিঠা নাগামরিচ আছে। এরে, আপনে বেশি মাতবা না। হরিয়া বউক্কা, হরউক্কা। আমি হরতাম কেমনে? দেখরা না নি আমার আত বান্ধা? না আপনার চউখ দুটাও লন্ডন রাখিয়া আইছে? ওয়ালাইকুম সালাম। ও জাভেদ, জাভেদ, হুনি যাও। ওসি সাবে ফোন করছিলা। কিতা অর না অর জানতা চাইরা। কিতা আর অইবো? ঠিক সময় রূপার পদক দেওয়া অইবো। রূপার পদক? ইতা কিতা কও? সোনার পদক দেওয়ার কথা আছিল না নি? সোনার ভরি কত করি জানইন নি স্যার? এই, তুমরা বুলে দুইজন মেহমানরে বান্ধিয়া রাখছো? তারার খবর জানি না, তারা মেহমানরে বান্ধিয়া রাখছে কিনা। তবে স্যার, আমরা মেহমানরে পাইরাম না। দোয়া করবা যেন আমরা মেহমানরে খুঁজিয়া পাই। বুঝছইন নি? যাই গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বা, হরিয়া বউক্কা। ইয়া, যে কাশ কাশা। মনে অয় আপনার যক্ষ্মা রোগ অইছে। স্যার, স্যার, একটা কাগজ তুলউক্কা। এন্ডে দেউক্কা। লন্ডনি সাব, একটা কাগজ তুলউক্কা। কিতার কাগজ? একটা লটারি। কিতার লটারি? আপনারা দুইজনর মাঝে কার আত পাও ভাঙ্গিয়া বুড়া করতাম, ওটা। স্যার, কার নাম অইছে? আমার নাম উঠি গেছে। কাউন্সিলর সাব, এই কাজটা আমরা অনুষ্ঠান অওয়ার পরে করমু। অখন আপনারা বিশ্রাম লউক্কা, খাওয়া দাওয়া করউক্কা। বউ, বউ, স্যারর লাগি নাস্তা লও। বিশ্রাম লউক্কা, আমি আই। তুমরা যেটা আরম্ভ করছো, ইটা ঠিক কররায় না। তুমরারে গাঁওর কেউ কইয়া দিছে নি বারাকান্দনি অতিথি আনিয়া অনুষ্ঠান করিয়া পদক দিতায়? এর মাঝে দুইজন মেহমানরে তুমরা বান্ধিয়া রাখতে অইছো। স্যার, আমরা বান্ধিয়া রাখছি না, অউ তারা বান্ধিয়া রাখছে। এই, তুমরা বান্ধিয়া রাখছো না? তুই তুকারি করস কেনে? তারপরে তোর সব দাঁত ফালাই দিমু। দাঁত ফালাই দিবে? তুই কিতা দাঁতর ডাক্তার অই গেছত নি? ধর, ফালা, আয়। অয়, আমি দাঁতর doctor. Sir, sir, আপনে ইখান থাকি যাউক্কা গি। ইখানো যে কুনু সময় মারামারি লাগবো। স্যার, আপনে মুরব্বি মানুষ, ইখানো টাকাটাকি অইতো নায়। আমি কিন্তু পুলিশে খবর দিয়া আইছি, পুলিশ কিন্তু আইয়র। আহারে, ইখানো পুলিশ কিতার লাগি? আমরার নিজর বেজাল আমরা নিজে মিটাইলিমু। ভাই, আত মিলা। ঠিক আছে, কিন্তু পদক লন্ডনিরে দিতে অইবো। ই কিতা কয়? পদক দিমু আমরা 37 নং ওয়ার্ড কাউন্সিলর ফখরুদ্দিন সাবরে। কেউরে পদক দেওয়া লাগতো নায়। মান সম্মানে তারারে বিদায় করো। পুলিশ কিন্তু আর। আমি একটা সিদ্ধান্ত দেই, পদক স্যাররে দিয়া অউ দুইজনরে বিদায় করি দেও। এমনেউ দুইবার জেল খাটছি, আর ইতা আমার বালা উলা লাগের না। কিতা বা, তুমি কিতা জেল খাটছো না নি দুইবার? এই, স্যাররে স্বর্ণ পদক দেই, লাগতো না। আরে, আমার ব্যবস্থা করি। আইও, কথা বলো। এই, হ্যাঁ, আমরা অতিথিরে পদক দেওয়া লাগবো। দিও, অতিথিরে লইয়াও। এমন শিক্ষা দিমু, জীবনে যেন ভুলে না। ঠিক আছে নি? এই, চলো। এক কাজ করিও, বান খুলিয়া লইয়া আইও। আচ্ছা, ঠিক আছে, ওকে। এই, চল, চল, চল। ঠিক আছে না? আটক, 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 আপনি আটক, যা, জুতা খুলউক্কা, জুতা খুলউক্কা, জুতা খুলউক্কা, জুতা খুলউক্কা, এই জুতা খুলো, জুতা খুলউক্কা। আটক, আটক, আটক। ইয়াল্লা, ইয়াল্লা, ইতা, ইয়াল্লা, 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 ইতা কিতা করে রে, ইতা কিতা করে রে? ইয়াল্লা, ইয়াল্লা, আপনারা দুইজনর কারণে আমরা গ্রামর মাঝে খুনাখুনি অইলো নে। আর কুনুদিন কুনু অনুষ্ঠানো পদক আনাত গেলে সুন্দর অইয়া আইবা, মানুষরে কুনুদিন ঠকাইবা না। আর যত সময় পর্যন্ত দেখমু, ধরতাম পারমু, খবর আছে কিন্তু, দৌড়িয়া বাঁচতে পারলে বাঁচউক্কা। ধক্কা দৌড়, ধক্কা। দৌড়, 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 দৌড়।